তে শবে বরাতর রাইত গুড়ি উড়ি বেটিন্তরে কুটাইন না জানো। আমরা তো আর খাইছলত অইলো, এই চাউল 4 কেজি দেখো, মিলো নিয়া কুটাইয়া আনিয়া কইবো, "আজকে অইলো ফিটার চান", কউক্কা নাউজুবিল্লাহ। আর চান অইলো বাত্তির, মোমবাতি আর আগরবাতি আর ফুলঝুরি। কইবা বাত্তির চান, কে কইছে তুমারে বাত্তির চান? হ্যাঁ? ই বাত্তির চান আনতে কে? ইটা অইলো নিসফে শাবান, ই সময় গুনাহগাররে মাফ করা অইতো। ই রাইত এক কাম করবা, কোরআন শরীফর তিলাওয়াত করবা। বুলে, "হুজুর পারি না।" চৌকাটাইবা। কুলহু আল্লাহ পড়বা, তিনবার কুলহু আল্লাহ পড়লে এক খতম সওয়াব অয়। আপনে খালি যে মুখস্থ সুরাইন পড়বা, মুখস্থ সুরাইন পড়তে পড়তে বেয়াঙ্গাজ লাগবো, লাল চা উটা খাইবা, বাদে নমাজ লাগাইবা, মাগরিবর বাদে ছয় রেকাত সালাতুল আউয়াবিন, এর বাদে সালাতুল হাজত, সালাতুল তসবিহ, ইতা যা নমাজ আছে অউ রাইত পড়বা। শেষ রাইতে আপনে জিয়ারতো বারইবা, বেটা মানুষ, বেটিন্তে বইয়া কিতা করবা? বুলে, "লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন।" অউ তসবিহ পড়িয়া ফজরর আগ খানো সুবে সাদিক আইবার আগে সেহরি খাইবা, খাইয়া রোজা রাখবা, বাদর দিন ফজরর নমাজ পড়িয়া ঘুমাইবা।